হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুরে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আল্লাত্তুন দোয়া গরিয়েরে লইয়্যে দে, মুসলমান বাড়াইবাল্লাই নয়, ইসলাম এবং মুসলমানরে পৃথিবীত মাথা উঁচু গরিয়েরে দাঁড় গরাইবাল্লাই এবং মুসলমানরে টিকাইবাল্লাই। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু সাহসিকতার হনো দৃষ্টান্ত তৎকালীন হযরত উমরর বিপক্ষে দাঁড়াই হতা হইদিল্লা কেউ ন আছে। মক্কার মইধ্যে কাফের অল উগ্গা গুল মিটিং গরি। গুল মিটিং গরি দে কি হঅর এডে মিটিংঅত? হদ্দে, আঁরা মুহাম্মদরে বিভিন্ন প্রকারর লুভ লালসা দেহাইলাম। ইবা যেই কোরআনর দাওয়াত দের, এই কোরআনর দাওয়াত্তান বন্ধ গরিবল্লাই। ইন শুরু অইয়্যে দে এত্তু অইতে। হকর পক্ষে যারার অবস্থান, ইতারারে বিভিন্ন সময় অফার দে। মোবাইল কোম্পানিয়ে যেন অফার দে, এইল্লা হকর পক্ষে যারা থাহে, তারারেও বিভিন্ন সময় বেঈমান অলর পক্ষত্তুন অফার দে। মক্কার কাফের অলে আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বিভিন্ন প্রকারর অফার দিয়ে, কিন্তু এক্কানত আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রাজি নঅর। পরিশেষে সিদ্ধান্ত লদ্দে, ইবারে হত্যা গর। হদ্দে, হত্যা হনে গরিবো? হদ্দে, মক্কার মইধ্যে শুধু একজন ব্যক্তি আছে, যিবাই মুহাম্মদরে হত্যা গরিত ফারিবো। ইবা হন? হদ্দে, ইবার নাম অইয়্যে দে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা। উমররে ডাইক্যে। ডাইয়েরে হদ্দে, উমর, আঁরা তোঁয়ারে এক্কান দায়িত্ব দিলে ফারিবা না? হদ্দে, আজ ফইয্যন্ত হনো জাগাত আঁই না গরি নে? হদ্দে, ইয়ান এক্কা কঠিন দে। হদ্দে, হঅ না ফুনিয়ে না। হদ্দে, এই আব্দুল্লাহর সন্তান মুহাম্মদ উগ্গুয়াই এডে নতুন ধর্ম প্রচার গরি গরি মানুষ হদুন ইসলামর পক্ষে মুসলমান বানাই ফেলার, বাফদাদার দিন্না সমস্ত ধর্ম বেগ্গিন বাদ দিয়েরে, ইবা আঁরার লাই বুলি বড় ধরনর কাল অইয়্যে, তুঁই যাইয়েরে ইবার হল্লা আনিত ফারিবা নে? 100 লাল উট পুরস্কার দিয়ুম। উমরে হদ্দে, ইয়ান আঁল্লাই হনো বেফার ন, ফানি ভাত। ইন আঁই ফারিগিয়ুম। হযরত উমর তৎকালীন এজো মুসলমান ন অই, তরবারি আতত লই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গর্দনান হাডিয়েরে লই যাইবল্লাই আইয়ের। মাঝফথর মইধ্যে একজন সাহাবিল্লা সাক্ষাৎ অইয়্যে, ইবা আইয়ের দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এত্তু। ফথত দেহা অইয়্যে, হযরত উমরে হদ্দে, এই, হত্তু আইয়্যর? তে ডরাই গিয়ে, চোখ মুখ লাল দে, আরো আতত তলোয়ার আছে, মারি দিলে তো ঝামেলা। হদ্দে, আঁই এক্কা গরি কিয়া, হদ্দে, আঁই ঠার ফাইয়্যি, তুই অত্তু আইয়্যর দে, মুহাম্মদর এত্তু, হদ্দে। হদ্দে, আঁই যাইদ্দে, এবারে দেইচ্ছস ইবা শেষা, ইবারে আর ন দেবি। কিয়া? হদ্দে, আঁই তরবারি ইয়ান লই যাইদ্দে, ইবার গর্দনা হাডিয়েরে আনি, মক্কার কাফের অলর বড় বড় নেতা যুন আছে, ইতারারে দিয়ুম, 100 লাল উট লইয়ুম। সাহাবি ইবা হদ্দে, উমর, তোঁয়ার লয় ইবার লয় কি শত্রুতামি? তুঁই কিয়া ইবারে মাইত্যা? হদ্দে, ইবার লয় শত্রুতামি আছে দে নয়, ইবার কোরআনর লয় শত্রুতামি আছে দে। ইবার কোরআনর হারনে যাইয়েরে আঁর ফারার দেশর প্রতিবেশী, আত্মীয় স্বজন, ভাই বন্ধু বেগ্গুন ইবার দলত যারগই, মুসলমান অই যারগই। কোরআনর শত্রুতামির হারনে ইবার গর্দনা হাইট্যাম চাইদ্দে। সাহাবি ইবা হদ্দে, তুঁই কোরআনর শত্রুতামির হারনে ইবার গর্দনা হাইট্টো চাঅদ্দে নে, কোরআন তোঁয়ার ঘরর ভিতর ঢুইক্যে। হদ্দে, আঁর ঘরত কেন কোরআন? ইম্পসিবল, প্রশ্নই ন উডে। হস কি তুই? হদ্দে না, তোঁয়ার বইন এবং তোঁয়ার ভগ্নিপতি উভয়জন মুসলমান অই ঘরর মইধ্যে কোরআনর তালিম চালু গরি দিয়ে। সুবহানাল্লাহ। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু নিজর বইন এবং ভগ্নিপতি, বইনর জামাইর ইসলাম আননর হতা যেঁত্তে ফুইন্যে মাথা আরো গরম অই গিয়ই। যে কোরআনর বিরুদ্ধে আঁই তরবারি লই কোরআনর নবীরে হল্লা হাডি ফেলাইবল্লাই যাইর, এই কোরআন যদি আঁর ঘরর ভিতর ঢুকি যাগই, তইলে ইয়ান বড় ধরনর বদনাম। আগে মুহাম্মদ থক, মুহাম্মদ ইত্তার থক, আগে আঁই ঘর ঠিক গরি আই। এন হইয়েরে হযরতে উমর তরবারি লই সুজা গেইয়্যে দে নিজর বইনর হাঁছে। বইনর হাঁছে যে অবস্থাত গেইয়্যে, ভিতরে যাইয়েরে দরজাত যেঁত্তে থিয়াইয়্যে, ভিতরত্তুন আওয়াজ আইয়ের দে, বইন এবং বইনর জামাই দুনুজনে বই বইয়েরে কোরআনে মজিদর সূরায়ে ত্বাহার তেলাওয়াত গরের। হযরতে উমর তহনও মুসলমান ন অই, কাফের অবস্থাত দরজাত থিয়াইয়েরে সূরায়ে ত্বাহার তেলাওয়াত হযরত উমরে ফুইন্যে, সুবহানাল্লাহ। তেলাওয়াত ফুনি দরজাত বাড়ি দিয়ে। ই তেলাওয়াত ফুনের দে এত্তে ইন্দি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দোয়া আর ইন্দি কুরআনর তেলাওয়াতর আকর্ষণ, ভিতরে মুচড়ের, কিন্তু ইয়ান দেহাই ন ফারের। কিয়া, বাদ উঠতে উড়ি গিয়ে বুলি হইবো তো মাইনষে। এতাল্লাই নিজর মনর বিপরীত দরজা বাইর গিয়ার। ভিতরত্তুন আওয়াজ আইয়ের, "من أنت؟" হন? উমরে হদ্দে, "أنا عمر بن الخطاب। আঁই তোঁয়ার ভাই উমর আইস্যি দে।" দরজা খুলি দিয়ে। হদ্দে, এডে কি গরদ্দে? হদ্দে, আঁরা কুরআনর তেলাওয়াত গরিদ্দে। হদ্দে, কুরআন হদ্দে ইবা কি? হদ্দে, ইবা আঁরা মুসলমান অলর ধর্মীয় গ্রন্থ কুরআন, আল্লার কালাম, ইবা তেলাওয়াত গরিদ্দে। হদ্দে, না, তুই ইসলাম ধর্ম গ্রহণ গরিগ্যোস যে হাত্তু ফুসার লইয়স, ইসলাম ধর্মত তাই ন ফারিবি, ইসলাম ধর্ম কলমা ইবা বাদ দে, কলমা ফিরাই দে, কুরআন শরীফ বাদ দে, কুরআন ইবা আর ফরিত ফাইত্তি নয়। তহন বলে হজরত উমরর বইনে হদ্দে, ভাই, ও আমার ভাই, আঁরে প্রয়োজনে টুরা টুরা গরিত ফারিবা, জীবন ইয়ান লই যাই গইত ফারিবা। আঁই যেই আল্লার উঅর ইমান আইন্যি, যেই নবীর উঅর ইমান আইন্যি, আল্লাহ এবং নবীর ইমানত্তুন এক চুল পরিমাণ আঁই পিছপা অইত ফাইত্তাম নয়। সুবহানাল্লাহ। এক চুল পরিমাণ আঁরে লাড়িত ফাইত্তা ন। হজরত উমর বলে রাগান্বিত অই গিয়ই। এ, তুই আঁর হতা ন ধরস? মারি গেম দে, মারি ফেলাইত ফারিবা, শুধু মাইল্লে ন, মারি ফেলাইত ফারিবা। এমনকি কিতাবত আছে দে হজরত উমরে বইনর গাত আতও তুইল্যে। কিন্তু এত কিছু গরের দে ইমানত্তুন এক চুল পরিমাণ কি গরিত ন ফারে, সরাইত ন ফারে। পরিশেষে ওই দোয়া কবুল অদ্দে আস্তে আস্তে। হজরতে উমরে হদ্দে, বইন, আচ্ছা ঠিক আছে, ইমান ইয়ান ন ছাড়িস, কিন্তু আঁই আইয়েরে দরজাত যেত্তে থিয়াইয়ি, এত্তে তোঁয়ারা কি উগ্গুয়া ফরিগ্যো দে ইবা এক্কা গরি আঁরে দঅ না। হঅ কিয়ল্লাই? হদ্দে আঁই এক্কা চাইতাম, ইবা এক্কা চাইতাম আঁই। বইনে হদ্দে, না, না, ইবা অইয়্যে দে আল্লার কুরআন। إنه لقرآن كريم لا يمسه إلا المطهرون। পবিত্রতা অর্জন গরন ছাড়া ইবা হনকিয়ায় স্পর্শ গরিত ন ফারে, ধরিত ন ফারে। হদ্দে হজরত উমরে হদ্দে, তো কি গরা ফরিবো? হদ্দে আগদি গোসল গর। আগদি কি গর? গোসল গর, শরীলরে পবিত্র বানো, ইয়ার ফরে উজু বানাই, কুরআন শরীফ ইবা যেঁত্তে খুইল্যে, হজরতে উমর রদিয়াল্লাহু তাআলা আনহু ইসলাম আননর আগে আল্লার কুরআন যেঁত্তে দেইক্যে, চোগদি ফানি ফরের। বইনরে হদ্দে, বইন, ইবা এক্কা গরি আঁরে ফর না। বইনে হদ্দে, ইবা ফরিবার আগদি ভর্তি ফরম ফুরন গরা ফরিবো। ভর্তি ফরম ফুরন গরি আগে ভর্তি অওয়া ন ফরিবো না? হদ্দে ভর্তি অইবল্লাই হডে যা ফরিবো? হদ্দে ভর্তি অইবল্লাই আল্লার পয়গাম্বরর হাঁছে যাই কলমা ফরি আগদি মুসলমান অওয়া ফরিবো। হজরতে উমরে হদ্দে, বইন, যেডে যা ফরে এডে যাইয়ুম, তারফরও আঁরে এক্কা গরিয়েরে এই কুরআন এক্কা গরি শিকা, আঁই এক্কা গরি কুরআন ফরিতাম। হদ্দে আগদি আল্লার পয়গাম্বরর হাঁছে যঅ, নবীর হাঁছে যাইয়েরে কলমা ফর। এন হঅনর ফরে হজরতে উমর আস্তে গরি তরবারি ইয়ান ঢাফর ভিতর রাহিয়েরে আল্লার পয়গাম্বর উজু আইয়ের। সাহাবায়ে কেরাম অল অধিকাংশ যারা আল্লার নবীরে পাহারাদারি গরের, ইতারা বেগ্গুন হজরত উমর আইয়েদ্দে যেঁত্তে দেইক্যে তরবারি লইয়েরে প্রস্তুত। আল্লার নবীয়ে মানা গরের। আল্লার নবীয়ে হদ্দে, আমার সাহাবিরা রে, তোঁয়ারা তরবারি লইয়েরে রেডি ন থাইক্যো। হদ্দে উমর আইয়েদ্দে অনরে মারিবল্লাই। আল্লার নবীয়ে হদ্দে, না, না, উমর আঁর হল্লা নিতো আইয়েদ্দে নয়। ইয়ানিয়ে হদ্দে উমর নিজর হল্লা দিতো আইয়েদ্দে। সুবহানাল্লাহ। أي لقای تو جواب هر سوال، أي لقای تو جواب هر سوال، مشکل از تو حل شود به قیل و قال، مشکل از تو حل شود به قیل و قال. হজরতে উমর আল্লার পয়গাম্বরর সামনে আইয়েরে উপস্থিত, আইয়েরে তরবারি ইয়ান লই আলাইহি ওয়াসাল্লামর সামনে রাহি আল্লার নবীর হাঁছে আবেদন গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, মক্কাত্তুন বাইর অইলাম দে 100 লাল উট ফুরস্কার ফাইবার আশায় তলোয়ার লইয়েরে বাইর অইলাম দে, অনর গদ্দনা হাডিয়েরে কাফের অলরে গছাই দিয়ুম, 100 লাল উট ফুরস্কার লইয়ুম, কিন্তু মাঝফথর মইধ্যে আঁর বইন এবং বইনর জামাইর জবানে কোরআনর তেলাওয়াত ফুনি আঁই এহন এমন ভাবে প্রস্তুত অই গিয়ি দে, অনর হাছে আইস্যি দে, ফুরা জিন্দেগির লাই আমি উমররে অনর বডিগার্ড বানাইলন, অনর গোলাম বানাইলন। এহনত্তুন অনর হল্লা নয়, আমি উমরর গর্দানা অনর সামনে বিলীন গরি দিবাল্লাই আমি প্রস্তুত অই গেলাম। সুবহানাল্লাহ। جس وقت عمر لے کے چلے ہاتھ میں شمشیر، جس وقت عمر لے کے چلے ہاتھ میں شمشیر، پاؤں میں عمر کے تھی پڑی کفر کی زنجیر۔ قرآن کی لفظوں میں ہے ایمان کی تاثیر، طٰہٰ کی جو آیات پڑھی ہو گئی تفہیم۔ خطاب کے بیٹھے ہوئے یوں صاحب توفیق، اور ہو گئے سرکار دو عالم کے بغل گیر، اور ہو گئے سرکار دو عالم کے بغل گیر۔ হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু আল্লার পয়গম্বরর গর্দানা মুবারক লই যাইবাল্লাই আইস্যিল, নিজর গুয়া দি ফেলাইয়ে, নিজর গুয়া সুপর্দ গরি দিয়ে। আল্লার পয়গম্বরর হাতে হাত রাহি হযরত উমর কলমা ফরি মুসলমান অই গিয়ে। কিছুক্ষণ ফরে আজান দের, সাহাবায়ে কেরাম অল নমাজ ফরিবাল্লাই ঘরর কুনে কুনে ঢুকের গই। কিয়া? এতে মুসলমান হম দে, প্রকাশ্য আইয়েরে জমাত সহকারে নমাজ আদায় গরনর সুযোগ নাই। কিয়া, বেগ্গুন যদি একসাথে নমাজ ফরে দে অয়, তো কাফের অল আইয়েরে বেগ্গুন এক্কুবারে মারি ফেলাইলে। এতল্লা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নির্দেশ দিয়ে দে, তোঁয়ারা ফালাভাগ গরি গরি, কিয়া বার কুলে থাইবা, সজাগ থাইবা, এ টাইমর মইধ্যে আর হদুনে ঘরর ভিতরে যাই নমাজ ফরি ফেলাইবা। লুকি লুকি, কিয়া ন দেহে ফান। হযরত উমরে হদ্দে, "হুজুর, ইবা দিয়ে দে আজান ন?" হদ্দে, "অ।" "তো ইতারা ঘরর ভিতর কিয়ল্লা ঢুকের দে?" হদ্দে, "নোয়াজ ফরিবাল্লা।" হদ্দে, "নোয়াজ ইয়ান কি?" ইন ন জানে দে আইজো হযরত উমর, হদ্দে, "নোয়াজ ইয়ান কি?" হদ্দে, "নোয়াজ ইয়ান অইয়ে দে ইমানর ফরে সবচেয়ে গুরুত্বপূর্ণ হাজ অইয়ে দে ইমানদারর লাই নামাজ ফরন।" সুবহানাল্লাহ। হযরতে উমরে হদ্দে, "হুজুর, তো এইল্লা এক্কান গুরুত্বপূর্ণ এবাদত ইয়ান এনগরি লুকি লুকি কে গরা ফরের?" হদ্দে, "আঁরা মুসলমান সংখ্যায় হম, তুঁই অদ্দো মাত্র 40 জনে না। আঁরা যদি বেগ্গুন একসাথে নমাজ ফরি, কাফের অলে যদি আঁরারে আক্রমণ গরে, মারি ফেলায়, আর নইলে তো নমাজ ইয়ান ফরা ফরে দে আল্লার ঘরত যাইয়েরে জমাত সহকারে। এই যে সেই পরিবেশ সৃষ্টি ন অয় দে ইয়ানল্লাই বুলিয়েরে আঁরা বেগ্গুন লুকি লুকি নমাজ ফরির।" হযরত উমরে হদ্দে, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, সেই সময় আর নাই। উমর যেত্তে অনর বডিগার্ড অই গিয়ে, উমর যেত্তে অনর গোলাম অই গিয়ে, আজিয়ার তারিখত্তুন মুসলমান অল লুকি লুকি নোয়াজ ফরনর হনো হতা নাই, হনো সুযোগ নাই। আজিয়া আঁরা বেগ্গুন অনর ফিছে আল্লার ঘররে সামনে লই জমাত সহকারে নারায়ে তকবীরর স্লোগান দি যাই যাই আল্লার ঘরর সামনে হাতিমে কাবার ইয়ত মইধ্যে অনর ফিছে, অনর একতেদাত মইধ্যে আমি উমরর নেতৃত্বে জমাত সহকারে নমাজ আদায় গরিয়ুম।" সুবহানাল্লাহ। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর এই প্রস্তাব ফুনি আল্লার পয়গম্বরে বয়ান ফরমার, "ও উমর, আঁরা যদি বেগ্গুন নমাজর নিয়ত বাঁধি ফেলাই, কাফের অল হনিক্কায় আইয়েরে যদি আঁরা বেগ্গুনরে অতর্কিত হামলা গরে, তহন কেন অইবো?" হযরত উমরে হদ্দে, "হুজুর, সেই সাহস মক্কার হনো মার ফোয়াত্তু নাই, এইল্লা হনো বাহাদুর সন্তান আমি উমর আছি দে জাগা ইয়ানর মইধ্যে আইয়েরে আঁর বিপক্ষে অবস্থান গরি থিয়াইয়েরে হনো পদক্ষেপ গ্রহণ গরিত ফারে দে, এইল্লা হনো মানুষ মক্কার মইধ্যে নাই। সুবহানাল্লাহ। ہے کس کی یہ جرأت کہ مسلمانوں کو ٹوکے، ہے کس کی یہ جرأت کہ مسلمانوں کو روکے، حریت افکار کی نعمت ہے خداداد، چاہے تو کرے کعبے کو آتشکدۂ پارس، چاہے تو کرے اس میں فرنگی صنم آباد۔ قرآن کو بازیچۂ تأویل بنا کر، چاہے تو خود ایک تازہ شریعت کر ایجاد۔ ہے مملکتِ ہند میں ایک طرفہ تماشا، اسلام ہے محبوس، مسلمان ہے آزاد، اسلام ہے محبوس، مسلمان ہے آزاد۔ হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, না, না, এই সুযোগ হনো কিয়ত্তুন নাই। আল্লাহর পয়গম্বরর সামনেদি হযরত উমর আল্লাহর রসুলর ফিছে ফিছে সাহাবায়ে কেরাম অলদ্দে লই এবার যারগই আল্লাহর ঘর উজু, কাবা শরীফ উজু। যাইবার সতি নারায়ে তকবীরর স্লোগান দি দি যার। কাফের অলে দূরত্তু তাই চাই থাইক্যে, কাফের অল বেগ্গুন খুশি অই গিয়ই। হদ্দে, উমররে হইলাম দে, শুধু একজনর হল্লা হাডি আনিবাল্লাই, ইয়া তো দেইদ্দে বেগ্গুনরে এক ফোঁয়ারে ধরি লই গিয়ের, ফুরস্কার এক্কা বাড়াই দিয়া ফরিবো। হইলাম তো শুধু একজনর হল্লা আনিবাল্লাই, ইয়া দেইদ্দে গুষ্টিটি আরি লই গিয়ের, ফুরস্কার এক্কা, অই ফুরস্কার হাবা বিত্তেরিয়া। যত হাঁছা আইয়ের, কাফের অলে দেহেদ্দে হযরত উমরর আঁডানি, আল্লাহর পয়গম্বরর আজমত বড়ত্বর সামনে হযরত উমর এন ভাবে নরম গরিয়েরে আঁডেদ্দে, উগ্গুয়া গোলাম যেভাবে মালিকর ফিছে ফিছে আঁডে, মক্কার সবচেয়ে সেরা বাহাদুর সূরায়ে ত্বাহার তেলাওয়াত ফুনি, আল্লাহর নবীর হাতত কলমা ফরি ঈমান আনি, নিজর সমস্ত বাহাদুরিত্ব বেগ্গিনরে ঠেঙর তলে দি আল্লাহর নবীর ফিছে ফিছে আঁডেদ্দে কিভাবে? হদ্দে উগ্গুয়া গোলাম মালিকর ফিছে যেভাবে আঁডে, হযরত উমর আল্লাহর পয়গম্বরর ফিছে উগ্গুয়া গুরা ফোয়ার নান আঁডি আঁডি যাদ্দে। সুবহানাল্লাহ। কাফের অলে হদ্দে, কিরে? উমরর আইয়ানি তাইয়ানি আঁডানি তাঁডানি তো লাগেদ্দে ইবায় ধরি ন আনের, ইবারে ধরি আনের ফান লাগে। ঘটনা কি? কাবা শরীফর ফাঁছে আইস্যে। কাফের অল বেগ্গুনে হদ্দে, উমর! কিরে উয়া? তোঁয়ারে ফাটাইলাম দে তো ইবার হল্লা আনিবাল্লাই, বেগ্গুন লই আইস্যো দে না? হয়, বেগ্গুন লই আইস্যি দে না। তোঁয়ারে আঁরে ফাটাইলা দে ইবার গর্দনা হাডিয়েরে আনিবাল্লাই, ইয়া আঁই ইবাল্লাই কমিটমেন্ট, ইবাল্লাই ওয়াদাবদ্ধ অইলাম দে। আঁর শরীলর এক বিন্দু পরিমাণ রক্ত যতদিন শরীলর ভিতরে তাইবো, ইবারে আক্রমণ গরিবা দূরর হতা, আজিয়ার তারিখত্তুন ইবা এবং মুসলমান অলর মিক্কা হনকিয়ায় যদি চোখ রাঙ্গাইয়েরে চাইলে, আমি উমর সর্বপ্রথম তার চোখ ইবা শরীলত্তুন আলগ গরি দিয়ুম। সুবহানাল্লাহ। بازو تیرا توحید کی قوت سے قوی ہے۔ ডক্টর ইকবাল মরহুম জাতির চিকিৎসা কেনগরি গরি গিয়ে দে ইয়া, আল্লাহ কবররে জন্নতর বাগান বানাই দোক, আমিন হঅ। بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دین ہے تو مصطفوی ہے، اسلام تیرا دیس ہے تو مصطفوی ہے۔ مایوس نہ ہو اہلِ زمیں اپنی خطا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے۔ تو مردِ مسلمان ہے، تو مردِ مسلمان، ایک ہاتھ میں تلوار ہو، ایک ہاتھ میں قرآن، ایک ہاتھ میں تلوار ہو، ایک ہاتھ میں قرآن۔ اے خاصۂ خاصانِ رسل وقتِ دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے، پردیس میں وہ آج غریب الغربا ہے۔ হযরত উমর রাদিয়াল্লাহু তাআলা আনহু এমন ভাবে পাওয়ার দেহাইয়ে দে, এই মক্কার বড় বড় সর্দার মাতব্বর কাফের অলর লিডার, আঁই এহন আজিয়ার তারিখত্তুন মুহাম্মদুর রসুলুল্লাহর গোলামিত নাম লেহাই দিয়ি, হনকিয়ত্তুন যদি তাড়াতাড়ি মইত্তো মনে হয়, হনকিয়ত্তুন যদি বাফরে সন্তান হারা বানাইতে মনে হয়, ভাইয়রে ভাই হারা বানাইতে মনে হয়, সন্তানরে পিতা হারা বানাইতে মনে হয়, স্ত্রীরে বিধবা বানাইতে মনে হয়, তইলে আঁরা নামাজ ফরিগিয়ুম, আজিয়াত্তুন ইসলামর কর্মকাণ্ড প্রকাশ্য আঁরা পরিচালনা গরিগিয়ুম, হনকিয়ত্তুন তাড়াতাড়ি মরা ফইল্লে। এনে নুয়াইস, এহন মরি যাইগই ফারে, দুনিয়াদারি গম ন লার, হল্লা ইবা শরীলত আর রাইতে মনে ন হর, এতদিন কেন এক জাগাত থাই ফেললে লাগের, আই। হযরত উমরর এই গর্জন দেই মক্কার সমস্ত কাফের অল বেগ্গুন ফিছে সরি গিয়ই। এই তারিখত্তুন ইসলামরে কিভাবে টিকাই রাইবো, ইসলাম এবং মুসলমান, ইসলাম এবং মুসলমান কিভাবে মাথা উঁচু গরিয়েরে টিকি থাইবো, ইয়ানর উগ্গা প্রাথমিকভাবে উগ্গা পয়েন্ট হযরত উমর রদিয়াল্লাহু তাআলা আনহু কাফের অলর সামনে সিংহর মতো গর্জন দিয়েরে সারা পৃথিবীর মানুষ অলরে এই হতার শিক্ষা দিয়ে দে, খবরদার, মুসলমান বাড়ানির ফিকির যেন আছে, ও বিশ্ব মুসলিম নেতা অল, মুসলমান কিভাবে নিজর অস্তিত্ব লই টিকিবো, টিকানির ফিকির ইয়ানো তা। হযরত উমর যেত্তে মুসলমান অই গিয়ে, সাহাবায়ে কেরাম অলর মধ্যে হদুনে ফুসার লর, "ও তুঁই কেন আইলা? আঁরা তুঁয়ার ডরে ননি লুকি লুকি থাইতাম দে, তুঁই কেন আঁরার এডে আইলা?" হযরতে উমরে হদ্দে, আঁই আইস্যি দে নয়, আঁরে আইন্যে দে। হদ্দে হনে আইন্যে দে? হদ্দে আঁর বইন এবং বইনর জামাই যেত্তে নাকি কোরআনে মজিদর তেলাওয়াত গরের সূরায়ে তাহা, ফইত্তে ফইত্তে যেত্তে إنني أنا الله। সূরায়ে তাহা হদ্দুর যাইয়েরে উগ্গা আয়াত আছে, إنني أنا الله। হদ্দে এই আয়াতর অংশ ইয়ানত যেত্তে নাকি তেলাওয়াত এদ্দুর ফইয্যন্ত যেত্তে নাকি গরিগিয়ে, আঁর হানত যেত্তে إنني أنا الله এই আওয়াজ ইবা বাইজ্যে, আঁত্তুন লাগেদ্দে আরশে আজিমত্তুন আল্লায় ডাইরেক্ট ডাক মারি হদ্দে, উমর, সময় অই গিয়ে, সময় অই গিয়ে, আর হতদিন দূরে থাইবা? তাড়াতাড়ি নবীর হাঁছে যাই কোরআনর ছাত্র বনি যা। সুবহানাল্লাহ। طه ما أنزلنا عليك القرآن لتشقى إلا تذكرة لمن يخشى تنزيلا ممن خلق الأرض والسماوات العلى الرحمن على العرش استوى له ما في السماوات وما في الأرض وما بينهما وما تحت الثرى وإن تجهر بالقول فإنه يعلم السر وأخفى الله لا إله إلا هو له الأسماء الحسنى وهل أتاك حديث موسى إذ رأى نارا فقال لأهله امكثوا إني آنست نارا لعلي آتيكم منها بقبس أو أجد على النار هدى. فلما أتاها نودي يا موسى إني أنا ربك، إني أنا ربك فاخلع نعليك إنك بالواد المقدس طوى وأنا اخترتك فاستمع لما يوحى إنني أنا الله، إنني أنا الله، لا إله إلا أنا فاعبدني وأقم الصلاة لذكري. হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁর বইন এবং বইনর জামাইয়ে যেত্তে সূরায়ে তাহা তেলাওয়াত গরি إنني أنا الله ফইয্যন্ত ফোঁইছ্যে, তহন আঁর ভিতরে, আঁর অন্তরর মইধ্যে উগ্গুয়া গায়েবি আওয়াজ ফুন্নি ফান লাইগ্যে দে। ডাইরেক্ট সরাসরি আল্লায় আঁরে ডাহিয়েরে হদ্দে, ও খত্তাবর ফোয়া উমর রে, আর হতদিন দূরে দূরে থাইবা? এহন সময় হাঁছা গিয়ই, তাড়াতাড়ি যাইয়েরে নবীর গোলাম বনি যগই। সুবহানাল্লাহ। হযরত উমর রাদিয়াল্লাহু তাআলা ইসলাম ধর্ম গ্রহণ গরি। Form number, roll number. Abu বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে জীবদ্দশায় হযরত উমররে খলিফা বানাই দিয়ে। পৃথিবীত বলে তিন্না মানুষ বেশি চালাক। তফসির ইবনে কাসিরর মধ্যে আছে দে, ثلاثة أحسن الناس فراسة। তিন্না মানুষ পৃথিবীত সবচেয়ে বেশি চালাক মানুষ অইলদে তিন্না। 1 নম্বর হদ্দে হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা। কেনে? হদ্দে ইবা ইবার ফরে খলিফা হিসাবে হযরত উমররে নির্বাচিত গরি দিয়ে। 2 নম্বর আজিজে মিসির, মিশরর রাজা। ইবা কেনে? হদ্দে ইবায় হযরত ইউসুফ আলাইহিস সালামরে বাজারত্তুন গোলাম হিসাবে কিনি লই যাই, গোলাম হিসাবে ন রাহে, বউরে হঅদ্দে, "أكرمي مثواه عسى أن ينفعنا أو نتخذه ولدا।" হবরদার, ইবারে গোলাম হিসাবে কিনি আনিলেও ইবারে গোলামর নান ব্যবহার ন গরিয়ো, ইবারে আঁরা সন্তান হিসাবে লালন ফালন গরি। 3 নম্বর, শুয়াইব আলাইহিস সালামর মাইয়াফুয়া। ও মুসা আলাইহিস সালাম উয়া ফাআরর মইধ্যে গাছর ফাতা টাতা হাইয়েরে গেইয়্যে দে মদিয়ন শহরত। এডে যাইয়েরে দেহেদ্দে এক জাগাত্তুন মানুষ হদুনে ফানি লর, মাইয়াফুয়া দুয়া এক জাগাত দূরে থিয়াই থাইক্যে। মাইয়াফুয়া হয়দুন একেলা থিয়াই থাইক্যে দুয়া। উন অইয়্যে দে শুয়াইব আলাইহিস সালামর মাইয়াফুয়া। মরতফুয়া যুন আছে উনে কেন গইজ্যে, ফানি টানি লই, ও ঢাকনা যিয়ান আছে ইয়ান জাফাই দি গেইয়্যে। কিয়ল্লা জাফাই দিয়ে দে? ও মাইয়াফুয়া যেন ফানি লই ন ফারে। ইতারা আইয়েরে বউত চেষ্টা গইজ্যে, ন ফারের। মুসা আলাইহিস সালাম কেন গইজ্যে না, হাত এন গরি ধরি উঅর মিক্কা মালা মারি গিয়ে, ঢাকনা ইয়ান বউত দূরে গেইয়্যে। ইতারা ফানি টানি হাবাই, ছঅলরে ফানি টানি হাবাইয়েরে ঘরত গেইয়্যে। বাফে হঅদ্দে, "কিরে, আজিয়া শহরে কা আইস্যো?" হঅদ্দে, "আজিয়া আঁরা উগ্গুয়া মানুষ দেইক্যি দে, ইবা আঁরারে সহযোগিতা গরিবো।" হঅ তইলে ইবারে ডাহো। ইবারে যাইয়েরে ডাহের। মুসা আলাইহিস সালামরে ডাইতে গেইয়্যে হনে? শুয়াইব আলাইহিস সালামর মাইয়াফুয়ায়। চঅ, যারে তারে আল্লায় নবী ন বানায়। সমস্ত নবী, এব্বেরে ছোড বড় সমস্ত নবী রসুল, যেদুক্কুনরে আল্লায় নবী রসুল বানাইয়্যে, সমস্ত নবী রসুলগণ قبل النبوة، بعد النبوة, নবী অইবার আগেও, নবী অনর ফরও, ফুরা জিন্দেগিত এক চুল ফরিমাণ হনো দাগ নাই, গুনাহ নাই। ইয়ান অইয়্যে দে ইমান। ইয়ান অইয়্যে দে ইমান। মুসা আলাইহিস সালামরে ডাইতে আইস্যে দে হনে? শুয়াইব আলাইহিস সালামর মাইয়াফুয়ায়। আঁরে ডাইতে আইলে আঁই কি হইয়ুম? তোঁয়ারে ফাটাইয়্যে দে না? তোঁয়ার নাম? কি ফরো? না? মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লার জলিলুল কদর একজন পয়গম্বর। শুয়াইব আলাইহিস সালামর মাইয়াফুয়ায় যেত্তে ডাইতে আইস্যে, আইমত্ত যেত্তে সালাম দিয়ে, শুয়াইব আলাইহিস সালামর মাইয়ার সালাম ফুনিয়েরে মুসা আলাইহিস সালাম চেহারা মিক্কা গরি গিয়ে। অ কিয়ল্লা আইস্যো দে? হঅদ্দে, আঁর আব্বা অনরে ডাহেদ্দে। মুসা আলাইহিস সালামে হঅদ্দে, এনো আঁর এডে হনো ঘরবাড়ি নাই। দেইয়েরে আই গিয়্যি দে, কিবতি মানুষ উগ্গুয়া মারি ফেলাইয়ে দে, ফেরইন্না দুঁরাদ্দে দে গিয়্যি দে। এডে হনো বাড়িঘরও নাই, দোয়ান দানও নাই, হাইয়ুম ফাইয়ুম হত্তু? মফত যদি ডাহেদ্দে অয়, দুয়া ভাত তো ফাইয়ুম। তো গইক্কা যাইগই। তো কেন গরি যাইবো? হ্যাঁ? ইয়ান না, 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 হতা টতা হই, চলো না, ফঁত ফুরাইবল্লা কিছু গফসফ মারিয়ে না, চলো। তই কি ফরো, কেন আছো, হ ভাই, হ বইন, ন বুঝো? ইন এক্কানও ন হঅর। কি হঅর? হঅদে, তুঁই আঁর সামনে সামনে ন আঁডিবা। চাইয়ো ইয়া নবী হারে হঅ দে। তুঁই আঁর সামনে ন আঁডিবা। তুঁই থাইবা দে আঁর ফিছে। ইয়ত্তে এম্মুট হংকরলো। আঁই তোঁয়ার আগে আগে আঁইট্টুম, তুঁই আঁর ফিছে ফিছে আঁডিবা। এম্মুট হংকরলো। হংকরলই, রাস্তা যদি আইয়েরে দেহেদ্দে দুয়া দুমিক্কা গেইয়্যে। হইক্কা যা ফরিবো ইক্কা তুঁই মুখেও ন হইবা। উগ্গুয়া ইক্কা হংকর মালা মারিবা, আঁই ইক্কা যাইয়ুম। দেইক্যো নি? নবী হারে বানাই দে দেইক্যো নি? আল্লাহু আকবার। ایک زندہ حقیقت میرے سینے میں ہے مستور، کیا سمجھے گا وہ جس کے رگوں میں ہے لہو سرد۔ نہیں پردہ نہ تعلیم نئی ہو کہ پرانی، نسوانیت زن کا نگہباں ہے فقط مرد۔ نسوانیت زن کا نگہباں ہے فقط مرد۔ جس قوم نے اس زندہ حقیقت کو نہ پایا، جس قوم نے اس زندہ حقیقت کو نہ پایا، اس قوم کا خورشید بہت جلد ہوا زرد، اس قوم کا خورشید بہت جلد ہوا زرد۔ কিয়া? ও তুঁই যদি আঁর আগে আঁডো, আঁই যদি তোঁয়ার ফিছে আঁডি, বাতাসে যেত্তে তোঁয়ার হঅরিন শরীরল্লা লাগাই ফেলাইবো, আঁর দৃষ্টি যদি আতিক্কা ইক্কা যাইদে অয়, শতানে আঁরে কুমন্ত্রণা দিবো, গুনার কিয়ালা আজি গইত্তারে, ইয়ানত্তুন তুঁইও বাঁচো, আঁইও বাঁচিবল্লা বুলিয়েরে, আঁই আগে আঁইট্টুম, তুঁই ফিছে আঁডিবা, রাস্তা যদি বেকুয়াইশ অইদে অয়, তুঁই উগ্গুয়া ফাত্তর মারিয়েরে আঁরে ফত দেহাইবা। কিয় নি? নবী হারে বানাই দে আল্লাহ। মুসা আলাইহিস সালাতু ওয়াস সালাম শুয়াইব আলাইহিস সালামর ঘরর মইধ্যে গেইয়্যে, যঅনর ফরে শুয়াইব আলাইহিস সালামর মাইয়াফুয়া অলে হঅদ্দে, "আব্বাজান, আঁরা হদুন মাইয়াফুয়া বারবার ফানি হাবাইবল্লা যেদ্দে হষ্ট অর। মানুষ ইবাত্তুন ঘরবাড়িও নাই। এডে ফাআরর মইধ্যে গাছর ফাতা টাতা হাই এরে দুঁরদ্দে চলর নান। এক্কা হাম গর, ইবারে নইলে এইল্যা ফুয়া হিসাবে ঘরর হাম টাম গরিবল্লা রাইজো। ইবা শক্তিশালীও, আমানতদারও। শুয়াইব আলাইহিস সালাম ইবা তো পয়গাম্বর, ইবা হদ্দে, অজি, শক্তিশালী দে কেনে বুঝিলি, আমানতদার দে কেনে বুঝিলি? দুয়া শব্দ হইয়্যে, কবিয়্যুন আমিনুন। উগ্গুয়া হইয়্যে দে কবিয়্যুন, শক্তিশালী, আর উগ্গুয়া হইয়্যে দে আমিনুন, আমানতদার। হদ্দে ইয়ান কেনে বুঝিলি? তো মাইয়াফুয়ায় বাফরে বর্ণনা দের। হদ্দে শক্তিশালী বুঝি দে কেনে, 20-25 জন ফুয়লে যেই ফানির কুয়ার ঢাকনা ইয়ান 20-25 জনে তুলে, ইবা এক হাতে তুলি ফেলা ফারিয়ে দে। তইলে শক্তিশালী দে বুঝা যার। আবার আমানতদার দে কেনে বুঝিলাম? ফুয়উনে ইতারাল্লাই আঁই আঁরা যাই যাইয়েরে ন মাতি দেই, ইতারা আঁরা ফানি হাই ন ফারিবান ঢাকনা ইয়ান জাফাই দিতো। মাতিবর লাইবো। কিন্তু ইবা আইবার সতি আতিক্কা ইবার চোগর মইধ্যে আঁর শরীলর হনো এক্কান জিনিস বাতাসর মাধ্যমে হঅর শরীলত লাগিয়েরে, এইল্যা ইবা আতিক্কা আঁর শরীল ইয়ান ইবার চোগত ফরে বুলি, ইবা আঁরে আগে আইট্টো ন দে। এনে যিবা রাস্তা দেহায় ইবাত্তু আগে আঁডা ফরে, ইয়া এবার আইবার সতি, ইবা আগে আইট্টে আঁই ফিছে ফিছে আইস্যি দে, আতর মইধ্যে হংকর হদুন লইয়েরে ইবারে রাস্তা দেহাইয়্যি দে। বুঝিতে মানুষ ইবা আমানতদার মানুষ। ইবারে রাইজো। তো মুসা আলাইহিস সালাতু ওয়াস সালামরে এক্কুবারে এডে শুয়াইব আলাইহিস সালামর মাইয়াফুয়া বিয়া গরাই 8 বছর, 10 বছর বাদে মুসা আলাইহিস সালামরে আল্লাহ তাআলা আবার মদিয়ন শহরত্তুন হড়ে লই আইস্যে দে? আবার ফেরাউন্নর হাঁছে লই আইস্যে দে। তইলে বুঝা যাদ্দে পৃথিবীত এই শুয়াইব আলাইহিস সালামর মাইয়াফুয়া নকি চালাক, কেনে মুসা আলাইহিস সালামরে চিনি ফেলাইয়্যে। হযরত আবু বকর সিদ্দিকও চালাক, নিজর ফরে হযরত উমররে খলিফা বানাইয়্যে। হযরত উমরর রাষ্ট্র পরিচালনা কি রকম আছিল? আঁই সংক্ষিপ্ত সময়ত এত সমুদ্রর মতো জগৎ ইবা অনরারে কিভাবে বুঝাইয়ুম? শুধু এক্কান হতা হইয়ুম, হযরত উমরর বেফারে আঁরা বেগ্গুনে জানি দে ইবা বেশি গরম। আঁই হইয়ুম দে নয়, নয়, ইবা গরমত বেশি গরম, নরমর মইধ্যে ইয়াত্তুন নরম আর নাই। আঁরা জানি দে হযরত আবু বকর বেশি গরম। হঁত্তে গরম দে? আল্লার হুকুম হনিকিয়ায় অমান্যতা গরের, ইসলাম এবং মুসলমানর বিরুদ্ধে হনিকিয়ায় ষড়যন্ত্র গরের, ইয়ানর বিরুদ্ধে হযরত উমর অইয়্যে দে একবারে কট্টর, একবারে দরো। কিন্তু নিজে নিজে নির্জনে নিজ নিজ জাগার মইধ্যে হযরত উমরর মতো নরম তবিয়তর আর হনিকিয়ায়।